హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? సో లాస్ట్ వీడియోలో మనం డివిఆర్ అంటే ఏంటి, ఎన్విఆర్ అంటే దాని గురించి అయితే తెలుసుకున్నాం కదా. సో ఈ రోజు మనం ఏం చేద్దామంటే, చాలామంది ఫ్రీక్వెంట్గా అడిగిన క్వశ్చన్ డివిఆర్ల గురించి. సో చాలామంది డివిఆర్లు అనేది అంటే కొంచెం లాంగ్ రన్ యూస్ చేసినప్పుడు బీప్ సౌండ్ రావడం అనేది అయితే కొంతమంది యూజర్స్ నోటీస్ చేస్తున్నారు. సో బీప్ సౌండ్ ఎందుకు వస్తుంది అనే దాని గురించి అయితే ఈ రోజు వీడియోలో అయితే మనం తెలుసుకున్నాము. సో బీప్ సౌండ్ రావడానికి గల కొన్ని కారణాలు కూడా ఉన్నాయి. వాటి గురించి కూడా అయితే మనం ఈ రోజు వీడియోలో అయితే తెలుసుకున్నాం. ఓకే, సో బీప్ సౌండ్ అనేది రావడానికి గల మెయిన్ కారణం ఏంటంటే, మస్ట్ ఆఫ్ ది డివిఆర్స్లో వచ్చేసరికి ఏంటంటే హార్డ్ డిస్క్ కంప్లైంట్ అనేది అయితే ఉంటుంది. సో హార్డ్ డిస్క్ కంప్లైంట్ ఉన్నప్పుడు ఏమవుతుందంటే, మన డివిఆర్ అనేది కంటిన్యూషన్గా ఎవ్రీ 1 మినిట్కి బీప్ సౌండ్ అనేది అయితే వస్తూ ఉంటుంది. అలా కాకుండా కొన్ని సందర్భాల్లో కొన్ని కేసెస్లో ఏమవుతుందంటే, మనం ఏదైతే డివిఆర్కి యూజ్ చేసిన ఛార్జర్ అనేది ఏదైతే ఉందో, సో ఆ ఛార్జర్కి ఆర్మ్స్ అనేది తక్కువైనా లేదా ఛార్జర్ అనేది వీక్ అయినా సరే కొన్ని సందర్భాల్లో డివిఆర్ అనేది అయితే కంటిన్యూషన్గా బీప్ సౌండ్ అనేది అయితే వస్తుంది. సో ఈ రెండు కేసెస్లో ఎక్కువగా బీప్ సౌండ్ అనేది వస్తుంది. ఇలా కాకుండా కొన్ని సందర్భాల్లో ఏమవుతుందంటే, మనం ఏదైతే డివిఆర్ని ఆన్లైన్లో చేయడానికి ఐపీ కాన్ఫిగరేషన్ చేస్తామో, లైక్ డిహెచ్సిపి కానీ లేదంటే స్టాటిక్ ఐపీని ఎప్పుడైతే ఇస్తామో, దాంట్లో ఏదైనా ఐపీ లూప్ అయినా సరే దాంట్లో అయితే బీప్ సౌండ్ అయితే వస్తుంది అనమాట. ఈ 3 కారణాల వల్ల డివిఆర్లు అనేది అయితే కంటిన్యూషన్గా బీప్ సౌండ్ అనేది అయితే వస్తుంది. సో ఈ బీప్ సౌండ్ వచ్చినప్పుడు మనం ఏం చేయాలంటే, యాజ్ ఏ సీసీ కెమెరా టెక్నీషియన్ దగ్గరికి వెళ్ళి సో వాళ్ళకి ఒకసారి చూపిస్తే వాళ్ళైతే దాన్ని ఓపెన్ చేసి దాంట్లో ఉన్న ప్రాబ్లమ్ అయితే ఐడెంటిఫై చేస్తారు. లైక్ ఒకవేళ మీది డివిఆర్ హార్డ్ డిస్క్ అంతా బాగానే ఉండి ఛార్జర్ వీక్ అయింది అనుకోండి, జస్ట్ ఛార్జర్ రీప్లేస్ చేసుకుంటే సరిపోతుంది. ఒకవేళ మీకు ఛార్జర్ రీప్లేస్ చేసిన అవ్వట్లేదు అంటే హార్డ్ డిస్క్ ఒకసారి అయితే చెక్ చేయాలి. హార్డ్ డిస్క్ గురించి చెప్పినప్పుడు ఏంటంటే, కొన్ని సందర్భాల్లో మేము నోటీస్ చేసింది ఏంటంటే, చాలామంది డివిఆర్లకు ఏం చేస్తారంటే, సర్వేలెన్స్ హార్డ్ డిస్క్ కాకుండా వేరే హార్డ్ డిస్క్లు అయితే సిస్టమ్స్ యూజ్ చేసే హార్డ్ డిస్క్లు అయితే యూజ్ చేస్తారనమాట. సో ఆ హార్డ్ డిస్క్లు యూజ్ చేసినప్పుడు ఏమవుతుందంటే, మీకు ఆటోమేటిక్గా కొంచెం లాంగ్ రన్ లైక్ 1 ఇయర్ 1.5 ఇయర్ అవగానే ఏమవుతుందంటే, ఎక్కువగా 24/7 అనేది సీసీ కెమెరా సిస్టమ్ నడుస్తుంది కాబట్టి, సో లాంగ్ రన్లో రన్ చేసినప్పుడు ఏమవుతుందంటే హార్డ్ డిస్క్ అనేది ఫెయిల్ అవ్వడానికి అయితే ఛాన్స్ ఉందన్నమాట. సో హార్డ్ డిస్క్ ఫెయిల్ అయినప్పుడు ఏమవుతుందంటే, మనం ఏదైనా సరే ఒక వీడియోని ప్లేబ్యాక్ చేయాలంటే మనకి డేటా అనేది అయితే రాదనమాట. మీరు ఎప్పుడైనా ఫేస్ చేస్తారా ఇట్లాంటి ప్రాబ్లమ్? మీరు ఎప్పుడైనా డేటా తీసుకోవాలని మీరు డివిఆర్ని ప్లేబ్యాక్ చేయడానికి వెళ్ళినప్పుడు దాంట్లో నో డేటా ఫౌండ్ అనేది వస్తుందన్నమాట. సో నో డేటా ఫౌండ్ అనేది ఎందుకు వస్తుందంటే, ఈ సినారియోస్లో వస్తుందన్నమాట. ఇన్ కేస్ మీరు ఇచ్చిన ఛార్జర్ ఏదైతే ఉందో ఆ ఛార్జర్కి యామ్స్ అనేది తక్కువైంది అనుకోండి, హార్డ్ డిస్క్ రన్ అవ్వడానికి కొంచెం యామ్స్ ఎక్కువ కావాలన్నమాట. అట్లాంటి సందర్భాల్లో హార్డ్ డిస్క్ రన్ అవ్వలేదు అనుకోండి, డేటా ఎక్కడ సేవ్ అవ్వాలి? సో సేవ్ అవ్వదు కదా. సో అట్లాంటి కేసెస్లో డేటా సేవ్ అవ్వదు కాబట్టి నో డేటా ఫౌండ్ అనేది అయితే వస్తుందన్నమాట. అలా కాకుండా కొన్ని సందర్భాల్లో ఏమవుతుందంటే, హార్డ్ డిస్క్ కంప్లీట్గా డెడ్ అయిపోతుంది అనమాట. సో అట్లాంటి కేసెస్లో కూడా అయితే డేటా అనేది అయితే రికార్డ్ అవుతుంది అనమాట. సో ఇది మెయిన్ అనమాట. సో మీరు ఎప్పుడైనా సరే మీ ఆ డివిఆర్ అనేది కంటిన్యూషన్గా బీప్ సౌండ్ వస్తుందంటే, ఒకసారి మీ సీసీ కెమెరా టెక్నీషియన్ ఎవరైతే ఉన్నారో వాళ్ళు ఒకసారి పిలిచి వాళ్ళతో ఒకసారి ఇన్స్పెక్షన్ అయితే చేసుకోండి. సో వాళ్ళు మీకు ఏదైతే సజెస్ట్ చేస్తారో దాన్ని అయితే ఫాలో అవుతుండండి. సో ఇది అనేది జస్ట్ ఫర్ నాలెడ్జ్ కోసమేనండి. సో ప్రతిదానికి మీరు కంగారు పడాల్సిన పని లేదు. సో ఈ ఇన్ఫర్మేషన్ అనేది తెలుసుకోవటం వల్ల ఫ్యూచర్లో మీకు ఏదైనా డివిఆర్ ప్రాబ్లం వచ్చిందనుకోండి, దాన్ని ఎలా ట్రబుల్ షూట్ చేయాలనేది బేసిక్ అండర్స్టాండింగ్ కోసమే. సో నేను ఇలా చెప్పాను కదండి, మీ అంతకు మీరు దయచేసి డివిఆర్లు అనేది అయితే ఓపెన్ చేయకండి. సో డివిఆర్లు అనేది మీరు ఇండివిజువల్గా మీరు ఓపెన్ చేశారనుకోండి, సో కొంచెం డ్యామేజ్ అయ్యే అవకాశం ఉంది. సో దాంట్లో కాంపోనెంట్స్ కానీ హార్డ్ డిస్క్ పీకేటప్పుడు ఇలా డ్యామేజ్ అయ్యే అవకాశం ఉంది, లేదా కరెంటు లోపల పాస్ అవుతుంటుంది కాబట్టి మేబీ కరెంట్ షాక్ వచ్చే అవకాశాలు ఉన్నాయి కాబట్టి, సో ఇట్లాంటివి చేసేటప్పుడు ప్రొఫెషనల్తో మాత్రమే చేయించుకోండి. మీ సొంత ప్రయోగాలు అయితే చేయకండి. ఇది ఈరోజు వీడియో. నెక్స్ట్ వీడియోలో మరొక కొత్త కాన్సెప్ట్ అయితే మీ ముందుకు వస్తాను. స్టే ట్యూన్. థ్యాంక్ యూ ఆల్.